오늘은 자동차 브레이크 디스크를 복원하는 과정을 보여드릴게요. 먼저 바퀴를 분리해 브레이크 장치에 접근합니다. 닳아버린 브레이크 패드를 빼내고 공구를 이용해 캘리퍼도 분리하죠. 그 다음 녹슨 브레이크 디스크를 떼어내어 선반 기계에 올립니다. 기계가 표면을 깎아내며 반짝반짝 새 것처럼 매끈하게 만들어줍니다. 복원된 디스크를 다시 장착하고 새 브레이크 패드를 꺼내 캘리퍼와 함께 조립합니다. 볼트에는 구리스도 발라 움직임이 더 부드럽도록 마무리해요. 마지막으로 타이어를 다시 달고 휠 너트를 꽉 조여주면 끝! 이제 브레이크가 훨씬 부드럽고 안전하게 작동합니다.